أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން އިއްޔެ ވާހަކަ ދައްކަމުން ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ތެރެއިން އަލްވަދޫދު މި އިސްމުފުޅާ ބެހޭގޮތުން. ކުރީގެ ފިލާވަޅުގަ އަޅުގަނޑު ބަޔާންކޮށްފާނެ ފަދައިން، އަލްވަދޫދުގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ވަލީވެރިން ކަމުގައިވާ ރަސޫލު ބޭކަލުންނާ، ނަބީ ބޭކަލުންނާ، އަދި އެންމެހާ ޞާލިޙް ތަޤްވާވެރި އަޅުވެރިންނާ، މި ފަރާތްތައް ދެކެ ލޯބި ވޮޑިގަންނަވާ އިލާހު. އަދި އެކަލާނގެއީ ހުރިހާ ފަރާތްތަކެއްގެ ލޯބި އެންމެ މަތީ ދަރަޖާގަ ހައްގުވެގެންވާ ފަރާތް. އަޅުގަނޑުމެން ފަހުން ވާހަކަ ދައްކަމުން ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ އެކަލާނގެ ޙަޟްރަތުގަ މަތިވެރި މަޤާމަށް އެކަލާނގެ އަޅާ ވާޞިލުވުމަށްޓަކާ ކުރަން ޖެހޭނެ ބައެއް ޢަމަލުތަކާ ބެހޭގޮތުން. އެގޮތުން އިއްޔެ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ އެންމެ ފުރަތަމައިންވެސް އިންސާނާ ކުރަން ޖެހޭނެ ކަމަކީ، އެކަލާނގެ މަޢުރިފާކޮށް ދެނެގަތުން ކަމުގަ. އެގޮތުން އެކަމަށް އޮތް އެއް މަގަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާ އިލާހުގެ މަޚްލޫޤާތްތަކާ މެދުގަ އޭނާ ވިސްނާ ފިކުރު ކުރުން. ހަމައެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތައް މުޠާލިޢާކޮށް، އެ އިސްމުފުޅުތަކުގެ މާނަޔާ އޭގެ އަސަރާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، މި ކާއިނާތުގަ އެ އިސްމުފުޅުތައް ދަލާލަތުކުރާ އަސަރުތަކާ، އެ އަސަރުތަކާ ގުޅިގެން އަޅުގަނޑުމެންގެ ލޯމަތިން ފެންނަމުންދާ އެންމެހާ ކަންތައްތަކާ މެދު ވިސްނާ ފިކުރު ކުރުން އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަތުމަށް އެހީތެރިކަމަކަށް ވެގެންދާ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފައިވަނީ، والله سبحانه تعرف إلى عباده من أسمائه وصفاته وأفعاله بما يوجب محبتهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް އެކަލާނގެ ޒާތުފުޅާ ބެހޭގޮތުން މަޢުރިފާވެރިކަން ދެއްވުމަށްޓަކާ، އެކަލާނގެ ލައްވާފައިވާ އަސްބާބުތަކަކީ، އެކަލާނގެ އިސްމުފުޅުތަކާއި، އެކަލާނގެ ސިފަފުޅުތަކާއި، އެކަލާނގެ ހިންގަވާ އެންމެހާ ކަންތައްތަކެއް. ﷲ ގެ ނަންފުޅުތަކާ، އެ އިލާހުގެ ސިފަފުޅުތަކާ، އެ އިލާހު ތަދްބީރު ކުރައްވާ ހިންގަވާ އެންމެހާ ކަންތައްތައް އެއީ، އެކަލާނގެ ދެކެ ލޯބިވުމަށްޓަކާ ލާޒިމް ކުރާ ސަބަބުތަކެއް. އެފަހު ވިދާޅުވަނީ، فإن القلوب مفطورة على محبة الكمال ومن قام به. އެހެނީ ހިތްތައް ފިޠުރަތުގަ ލެއްވިފަ ވަނީ ފުރިހަމަކަމާއި، ބަދަހިކަމާއި، ރީތިކަމާ އެ ކަންކަން އުފެއްދެވި ފަރާތް ދެކެ ލޯބިވުމުގެ މައްޗަށް. އެއްޗެއްގެ ފުރިހަމަކަން މީހަކަށް ފެނިއްޖެ ކަމުގަ ވާނަމަ، ފުރިހަމަކަމާ ތަރުތީބަށް އިންސާނާ ލޯބިކުރޭ. ރީތިކަމާ ސާފުކަމަށް އިންސާނާ ލޯބިކުރޭ. ހަމަ އެއާ އެކުގަ އެ ރީތިކަމާ ސާފުކަމާ އެ ތަރުތީބު އުފެއްދެވި ފަރާތް އެއީ އޭނާ ގާތުގަ މަތިވެރި މާތް ފަރާތެއް ކަމުގަ ވޭ. އެއީ ދުނިޔަވީ އުސޫލަކުން ވިސްނިޔަސް، އެއްޗެހީގެ މޮޅުކަމާ، އެއްޗެހީގެ ލެވިފައިވާ މަތިވެރި ސިފަތަކަކީ އިންސާނާއާ ވަރަށް ގަޔާވާ، ވަރަށް ކަމުދާ އެއްޗެއް ދެކެ އިންސާނާ ލޯބިވާކަން. ހަމަ އެއާ އެކުގަ އެ އުފެއްދި ފަރާތަކީ އެ އިންސާނާ ގާތުގަ ވަރަށް މަތިވެރި ފަރާތެއް ކަމުގަ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކާ، ސިފަފުޅުތަކާ، އެ އިލާހު ހިންގަވާ ތަދްބީރު ކުރައްވާ އެންމެހާ ކަންތައްތައް އެކަލާނގެ އަޅުގަނޑުމެންނަށް ދެއްކެވީމާ، އެ ކަންކަމުން އަޅުގަނޑުމެންނަށް އެނގެނީ، އެކަލާނގެ އުފައްދަވާ، ހިންގަވާ، ތަދްބީރު ކުރައްވާ ކަންތައްތަކުގެ ފުރިހަމަކަމާ މަތިވެރިކަން. ކޮންމެ އެއްޗަކަށް ބަލާލިޔަސް ފެންނަނީ ފުރިހަމަކަމާ ބަދަހިކަން. ކޮންމެ އެއްޗަކަސް ބަލާލީމަ ފެންނަނީ ޙިކުމަތްތެރިކަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަށަކުޅަދުންވަންތަކަން. އެހެންވީމަ، އެ ފުރިހަމަކަމާ ބަދަހިކަން އަޅުގަނޑުމެންނަށް ލާޒިމު ކުރޭ. އެ ފުރިހަމަކަމާ ބަދަހިކަމާ ރީތިކަން އުފެއްދެވި ފަރާތް ދެކެ ލޯބިވުން. އެއީ އިންސާނާގެ ފިޠުރަތު ބައްޓަން ކުރެވިފައިވަނީ ފުރިހަމަކަމަށް ލޯބި ކުރުމަށް، އަދި ފުރިހަމަކަން އުފެއްދި ފަރާތަށް ލޯބި ކުރުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވުރެ ވަކިން އެކަލާނގެ ތަދްބީރުގަ ފުރިހަމަވެގެންވާ، ރިވެތިވެގެންވާ އެހެން ފަރާތެއް ނުވޭ. އެހެންވީމަ، އެ ފިޠުރަތުގެ މައްޗަށް އިންސާނާޔަށް ލާޒިމު ކުރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވުން. އެކަމަ އެއީ އެ އިންސާނާ އެކަންކަމާ މެދުގަ ވިސްނާ ފިކުރުކުރާ ބުއްދީގެ ނަޒަރަކުން އޭނާ ދެކޭ ކަމުގަ ވާނަމަ، އެކަންކަން އޭނާ ފާހަގަކޮށް، އެކަންކަމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިންގަވާ ކަންތައްތަކަން ޤަބޫލުކޮށް، އޭގެ ފަހަތުގައިވާ ސިއްރުތަކަށް އޭނާ ފޯރަން ބޭނުންކަމުގަ ވާ ނަމަ، އޭނާޔަށް ވަނީ އެ މަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުޅުއްވާ ދެއްވާފަ. އެއަށްފަހު ވިދާޅުވަނީ، والله سبحانه وتعالى له الكمال المطلق من كل وجه. ފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ ވަނީ ހުރިހާ ގޮތަކުން ބެލިޔަސް އެންމެ ފުރިހަމަކަން. ހުރިހާ މާނައެއްގަ މީހާ ވިސްނިމުވެސް، ވިސްނިކަމުގަވެސް ފުރިހަމަކަމުގެ ހުރިހާ މާނައެއް ފުރިހަމަވެފައިވާ ފަރާތަކީ ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ، الذي لا نقص فيه، لا نقص فيه بوجه ما. އެއީ އެއްވެސް ގޮތަކުން އެކަލާނގެ ތަދްބީރުގެ، އެކަލާނގެ އުފައްދަވާ މަޚްލޫޤުގަ، އެ އުފެއްދެވުމުގަ އެއްވެސް ކަހަލަ އުނިކަމެއް އެ ޙިކްމަތުގަ ނުވާ ފަރާތަކީ ހަމައެކަނި ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ، އެ ފުރިހަމަކަން ހުރިހާ ގޮތަކުން ފުރިހަމަވެފައިވީތީ، އެ ފަރާތަކަށް އެއްވެސް ޢައިބެއް ނިސްބަތް ނުކުރެވޭތީ، މި އުޞޫލުން ބެލިޔަސް އެންމެ ލޯބިވާންޖެހޭ ފަރާތަކީ، ހުރިހާ ފުރިހަމަކަމެއް އުފެއްދެވި ގަދަ ކީރިތިވަންތަ ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަތުމުގެ އަނެއް ވަސީލަތަކީ އެކަލާނގެ ނިޢުމަތްތައް އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކުރުން. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ މި މައުޟޫޢުގަ ވާހަކަ ދައްކަން ވިދާޅުވެފަ ވަނީ، ހަމަކަށަވަރުން އިންސާނާ ފިޠުރަތު ބިނާވެފަ ވަނީ، އެ ނަފްސަށް އިޙްސާންތެރިވާ ފަރާތްތަކަށް ލޯބި ކުރުމުގެ މައްޗަށް. މިއީ އަޅުގަނޑުމެން އެންމެން ދަންނަ ކަމެއް. މީހަކު މީހަކަށް އޭނާގެ ޙާޖަތެއް ޖެހިފަ ހުންނަ ޙާލަތެއްގަ، އެ ޙާޖަތަކުން ފިލުވާ ދިނުމަށްޓަކާ މާލީ އެހީތެރިކަމެއް ފޯރުކޮށްދިން ކަމުގަ ވާ ނަމަ، އޭނާގެ ދުލުން އަބަދުވެސް ތަކުރާރުކޮށް ބުނަމުންދާ ވާހަކަޔަކީ، މިވެނި މީހެއްގެ އިޙްސާންތެރިކަން ތިމަންނަ ދުވަހަކުވެސް ހަނދާން ނުނެތޭނެ. މިވެނި މީހަކު ތިމަންނައަށް އެވީ އިޙްސާންތެރިކަމަކީ ތިމަންގެ ޙަޔާތުގަ އަބަދު ފާހަގަކުރަންޖެހޭ ކަމެއް. އޭނާ އެ ޒިކުރާތައް އާކުރޭ. އޭނާގެ ދަރީންނަށް އެ ވާހަކަތައް ކިޔާދޭ. އޭނާގެ ރައްޓެހި ރަޙްމަތްތެރިން ގާތުގަ އޭނަ ވާހަކައެއް ދައްކާ ކަމުގަ ވާ ނަމަ، އެ މައުޟޫޢުގަ އޭނަ ވާހަކަ ދައްކާ. އެއީ އޭނާޔަށް ޖެހުނު މުޞީބާތެއްގަ، އޭނާޔަށް ޖެހުނު ބައްޔެއްގަ ފަރުވާއެއް ކުރުމަށްޓަކާ ކުޑަކުޑަ އެހީތެރިކަމުގެ ފައިސާއެއް ދިއްކޮށްލި މީހާގެ އެހީތެރިކަމުގެ ވާހަކަޔަކީ އޭނާ ހަނދާން ނެތޭ ވާހަކައެއް ނޫން. އަބަދާ އަބަދު އެ ވާހަކަ ދައްކާ. އެކަމް ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އޭނާޔަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ އެ އިންސާނާ މެދުވެރި ކުރެއްވި ރަސްކަލާނގެ. އަދި އެ ބައްޔަކަށް އެ ގުނަވަނަކަށް ޝިފާއެއް ހޯދުމަށްޓަކާ އޭނާ މަސައްކަތްކުރާ ގުނަވަނުގެ އަސްލު ޒާތު އޭނާޔަށް ދެއްވި ރަސްކަލާނގެ. ލޮލުގެ ބައްޔަކަށް ފަރުވާ ކުރާނަމަ އެ ލޯ ދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ބަނޑުގެ ބައްޔަކަށް ފަރުވާ ކުރާނަމަ އެ ބަނޑާ ބަނޑުގެ ވަށައިގެންވާ އެންމެހާ ނިޢުމަތްތައް ދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ، އިންސާނާގެ ފިޠުރަތުގަ މިވާ އެ ނަފްސަށް އިޙްސާންތެރިވާ ފަރާތެއް ދެކެ ލޯބިވުމުގެ އުޞޫލުން ބެލިޔަސް، އިންސާނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވުރެ ވަކިން ބޮޑު އިޙްސާންތެރިކަމެއް ވެވޮޑިގެންފައިވާ އެއްވެސް ފަރާތެއް ކާއިނާތުގަ ނުވޭ. އެހެންވީމަ، އެ ނިޢުމަތްތައް އިންސާނާ ހަނދުމަކުރާ ކަމުގަ ވާނަމަ، އޭނާގެ މައްޗަށް ލާޒިމްވާނެ އެއްވެސް ބަދަލަކާ އެއްވެސް މުޤާބިލެއް ނެތި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އޭނާޔަށް ދެއްވި ހުރިހާ ނިޢުމަތްތަކެއް ވެރި ރަސްކަލާނގެ ކަމުގަ ވީމަ، އެކަލާނގެ ލޯބި ކުރުމަކީ އޭނާގެ މައްޗަށް ލާޒިމްވާނެ ކަމެއް. އެ ނިޢުމަތްތަކާ މެދު ވިސްނާ ފިކުރު ކޮށްބަލަ، ކިހިނެއްތޯ އަޅުގަނޑު މުދަލާ ފައިސާއިން އެ ނިޢުމަތްތައް ހޯދާނީ؟ އަޅުގަނޑުމެންނަށް ފެންނާނެ، ދުނިޔޭގަ އިންސާނަކު އިންސާނަކަށް ކަމެއް ކޮށްދީފި ކަމުގަ ވާ ނަމަ، އޭނާ އޭނާގެ މައްޗަށް އަބަދުވެސް މިހުންނަނީ ބޮޑުވެފަ. ކިތަންމެ ކުޑަ ޚިދުމަތެއް ދިނަސް، އެއީ ކޮން ފަރާތަކުން ދިން ޚިދުމަތެއްކަން ލިޔެވިފަ ހުވޭ، ކިޔާދެވޭ، ބަޔާންކޮށްދެވޭ. އަޅުގަނޑަށް ވަރަށް އަޅައިގެން މަންޒަރެއް، އަޅުގަނޑު ކުރި ދަތުރެއްގަ މަތިންދާ ބޯޓުން ކާ އެއްޗިހި ގެންނައިރުގަ އެ ކާ ތަށި ސެޓުގަ އިންނަ ދަތްކޮށްޓާ އިލޮށީގަ ވެސް ޖަހާފަ އޮވޭ އެ ކުންފުނީގެ ނަން. ދަތްކޮށްޓާ އިލޮށިކޮޅު. އެ އިލޮށިކޮޅުގަ ވެސް ޖަހާފަ އޮތޭ މީ މިވެނި އެއާލައިނެއްގެ ފަރާތުން ދީފައިވާ އެއްޗެއް. ދަތްކޮށްޓާ އިލޮށިކޮޅެއްގެ ވާހަކަ މި ދައްކަނީ. އެމީހުން ނުދޭ އެއްވެސް އެއްޗެއް އެ ދިން ފަރާތުގެ ވާހަކަ ނުދައްކަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ގުނާ އަދަދެއް ނުކުރޭނެ. وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا. ތިބާމީހުން ﷲ ގެ ނިޢުމަތްތައް ގުނާ އަދަދު ކުރިޔަސް އެއީ ތިބާމީހުންނަށް ވާނެ ކަމެއް ނޫން. އެހެންވީމަ، އެ ނިޢުމަތްތަކާމެދު އޭނާ ވިސްނާ ފިކުރު ކޮށްލައިފިކަމުގަ ވާނަމަ، އެންމެ ނިޢުމަތަކަށް އޭނާ ވިސްނާ ފިކުރު ކޮށްލިޔަސް، އޭނާ ހަތަރުދަމު ސަޖިދައިގަ އޮތަސް އެ ނިޢުމަތުގެ ޝުކުރު އޭނާ އަދާ ނުކުރޭ. ހަމައެކަނި ލޮލުގެ ނިޢުމަތަށް ބެލިޔަސް، އެ ޝުކުރު އަދާ ނުކުރޭނެ. ހަމައެކަނި އަޑުއެހުމުގެ ނިޢުމަތަށް ބެލިޔަސް، އެ ޝުކުރު އަދާ ނުކުރޭނެ. އެ ނިޢުމަތް ގެންދަވާފިކަމުގަ ވާނަމަ، އެ ނިޢުމަތް އަލުން އަނބުރާ އިޢާދަ ކުރެވޭނެ އެއްވެސް ބާރެއް ނުވޭ. ކަންފަތުގެ އަޑުއެހުމުގެ ނިޢުމަތް ﷲ ގެންދަވާފިކަމުގަ ވާނަމަ، އެ ނިޢުމަތުން އޭނާ މަޙްރޫމް ވެއްޖެކަމުގަ ވާނަމަ، އެ ނިޢުމަތް އޭނައަށް އަނބުރާ އިޢާދަ ކޮށްދެވޭނެ އެއްވެސް ބާރެއް ދުނިޔޭގަ ނުވޭ. ދުނިޔޭގެ ހުރިހާ ޑޮކްޓަރުން އެކުވިޔަސް، އަލުން އަނބުރާ އެ ކަންފަތުގެ އަޑުއެހުމުގެ ނިޢުމަތް އޭނައަށް ފޯރުކޮށެއް ނުދެވޭނެ. ކިހާ ބޮޑު ނިޢުމަތެއްތޯ؟ ކިހާ ބޮޑު ނިޢުމަތެއްތޯ؟ އިންސާނާ ފިކުރު ކުރާ ކަމުގަ ވާނަމަ، އިޙްސާންތެރިވާ ފަރާތްތަކަށް ލޯބި ކުރުމުގެ ފިޠުރަތު ތެރެއިން، އެ ފިޠުރަތުގެ ތެރެއިން އޭނަ ލާޒިމް ކުރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވުން. އެހެންވެ ލޮބެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބެތި ޢިއްޒަތްތެރި އުޚްތުން، އިންސާނާ ވަނީ އަބަދާ އަބަދު އެކަލާނގެ އިޙްސާންތެރިކަމުގަ އޭނާޔަށް އެންމެ ނޭވާއެއްވެސް ނުލެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޙްސާންތެރިކަމާ ފަޟްލުވަންތެރިކަމުން ނޫން. ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، الفكرة في نعم الله أفضل العبادة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތަކާމެދު ވިސްނާ ފިކުރުކުރުން އެއީ އެންމެ މަތިވެރި އަޅުކަމެއް. އެ ނިޢުމަތްތަކާމެދު ފިކުރުކުރުން އޭނަ ލާޒިމް ކުރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ލޯބިވުމަށް، އިލާހަށް ޝުކުރު އަދާކުރުން، އިލާހަށް ޙައްޤު ގޮތުގަ އަޅުކަން ކުރުން. ހަމައެއާއެކުގަ މާތް ﷲ ގެ ލޯބި ލިބޭނެ މަގެއްކަމުގަ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވާ މަގަކީ، އެ ލޯބި ހޯދާނެ މަގު އަޅުގަނޑުމެންނަށް ދެއްކެވުމަށްޓަކާ، އެކަލާނގެ އިޚްތިޔާރު ކުރެއްވި އެކަލާނގެ މިތުރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިބާމީހުން ﷲ އަށް ލޯބިކުރާ ކަމުގަ ވާނަމަ، ފަހެ ތިބާމީހުން ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ. އެކަލޭގެފާނު ދެކެ ލޯބިވެ، އެކަލޭގެފާނަށް ތަބާވުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލޯބިވުމުގެ މަގަކީ. އޭގެ ނަތީޖާއަކީ، يحببكم الله، ﷲ ތިބާމީހުން ދެކެ ލޯބިވެވޮޑިގަންނަވާނެ. ويغفر لكم ذنوبكم، ތިބާމީހުންނަށްޓަކާ ތިބާމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. والله غفور رحيم، އަދި ﷲ އީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާވަންތަ ރަސްކަލާނގެ. އަޅުގަނޑުމެން އަމިއްލައަކަށް ނޭނގޭ އެކަލާނގެ ރުހިވޮޑިގަންނަވަނީ ކޮން ކަންތައްތަކެއްކަމެއް. އެކަލާނގެ ރުއްސެވުން ހޯދުމަށްޓަކާ ކުރަންވީ މަސައްކަތް ކުރަންވީ ކިހިނެއްކަން ބަޔާންކޮށްދެވުމަށްޓަކާ އެކަލާނގެ މިތުރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވެވި. އެހެންވެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، من يطع الرسول فقد أطاع الله. ރަސޫލާއަށް ކިޔަމަންގެންފި މީހާ ފަހެ ހަމަ ކަށަވަރުން އޭނާ ﷲ އަށް ކިޔަމަންގެންފި. އޭގެ މާނައަކީ އެކަލާނގެއަށް ކިޔަމަންތެރިވާން ޖެހޭ އެންމެ ރިވެތި ގޮތް އެ މަގު ދައްކަވާ ދެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފަވަނީ އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވެ އެކަލޭގެފާނު ދެކެ ލޯބިވެ، އެކަލޭގެފާނަށް ހެޔޮގޮތުގަ ތަބާވުމަކީ، ﷲ ކީރިތި ޤުރްއާނުގަ ޞަރީޙަކޮށް ބަޔާން ކުރާފަވަނީ އޭގެ ނަތީޖާއަކީ، ﷲ ތިބާމީހުން ދެކެ ލޯބިވެވޮޑިގަންނަވާނެކަން. އެނޫން މަގަކުން ﷲ ގެ ލޯތްބަށް ވާޞިލް ވެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފަ މަގު އެ ރިސާލަތު އެއީ، ﷲ ގެ ލޯތްބަށް އަޅުގަނޑުމެންނަށް ވާޞިލް ވެވޭނެ ހަމައެކަނި މަގަކީ. ހަމައެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ، އަލްވަދޫދު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ވުއްދު ލިބިފައިވާ، ލޯބި ލިބިފައިވާ މީހެއްކަމުގަ ވުމަށްޓަކާ، ﷲ ގިނަގިނައިން ހަނދުމަކުރުން، އަބަދާ އަބަދު އޭނާގެ ދޫ ﷲ ގެ ޒިކުރުން ތެއްމާފަ ބޭއްވުން، އޭނާގެ ހިތުގަ އެ އިލާހުގެ މަތިވެރިވަންތަކަން ޒިކުރުކޮށް، އަބަދާ އަބަދު ސަނާޔާ ތަޢުރީފުގެ ބަސްތައް ކިޔާ އުޅުމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބި އޭނަޔަށް ލިބޭނެ ކަމަށް، އެކަލާނގެ އޭނާ ދެކެ ލޯބިވޮޑިގަންނަވާނެކަން. ޛުއްނޫނު ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ، ومن شغل قلبه ولسانه بالذكر قذف الله في قلبه نور الاشتياق إليه. އޭނާގެ ހިތާއި ދުލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިކުރު ކުރުން މަޝްޣޫލު ކޮށްފި މީހާ، قذف الله في قلبه نور الاشتياق إليه، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ހިތަށް ލައްވަވާނެ ﷲ އާ ބައްދަލު ކުރުމުގެ ޝައުގުވެރިކަމުގެ ނޫރު، އެ އަލިކަން ވައްދަވާ ދެއްވާނެ. މީހާގެ ހިތާ އެ މީހާގެ ދުލުން އެއްޗެއްގެ ވާހަކަ ގިނައިން ޒިކުރު ކުރުމުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ، އެ ފަރާތަކާ ތިބާ ބައްދަލު ކުރުމަށް އޮންނަ ޝައުގު އިތުރުވެގެން ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ފަރާތްތައް ދެކެ ލޯބިވެވޮޑިގަންނަވާ. އަދި ކިއެއްތަ، ﷲ އާ ބައްދަލު ކުރުމަށް ލޯބިކުރާ މީހުންނާ ބައްދަލު ކުރެއްވުމަށް ﷲ ލޯބިވެވޮޑިގަންނަވާ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من أحب لقاء الله أحب الله لقاءه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ބައްދަލު ކުރުމަށް ލޯބިކުރާ މީހާ ބައްދަލު ކުރެއްވުމަށް ﷲ ލޯބިވެވޮޑިގަންނަވައި. އެހެން އެކަލާނގެ ގިނައިން ޒިކުރުކޮށް، ދުލާއި ހިތާއި ދުލުން އަޅުގަނޑުމެން އަބަދާ އަބަދު ޒިކުރު ކުރާކަމުގަ ވާނަމަ، އޭގެ ނަތީޖާއަކީ އެ މަތިވެރި ޒާތުފުޅާ ބައްދަލުވުމުގެ ޝައުގު އަޅުގަނޑުމެން ހިތުގަ އިތުރުވެގެން ދިޔުން. އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ، ﷲ އެ އަޅެއްދެކެ ލޯބިވެވޮޑިގަތުން، އަދި ﷲ އެ އަޅަކާ ބައްދަލު ކުރެއްވުމަށް ލޯބި ކުރެއްވުން. ހަމަ އެހެންމެ ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ އެންމެ މުހިއްމު އެއްކަމަކީ އެކަލާނގެ ކަލާމްފުޅު ކީރިތި ޤުރުއާނަށް އަޅުގަނޑުމެން ލޯބިކުރުން. އެ ޤުރުއާން އަޅުގަނޑުމެން ލޯބިވާ ފޮތެއްކަމުގަ ވުން، އެ ޤުރުއާނާއެކު އަޅުގަނޑުމެން ވަގުތު ގިނައިން ހޭދަކުރާ ހިތްވުމަކީ، އަޅުގަނޑުމެންގެ ހިތްތައް އީމާންކަމަށް ހުޅުވިފައިވާކަމުގެ ޢަލާމާތެއް. އެ ހިތްތައް މުނާފިޤުކަމާ، ޝައްކުތަކާ، ޝުބުހާތްތަކުން، ދުނިޔަވީ އެދުންތަކުން އެއްފަރާތްވެފައިވާކަމުގެ ޢަލާމާތެއް. އެހެން ޢުސްމާނުގެފާނު ވިދާޅުވެފައިވަނީ، لو طهرت قلوبكم ما شبعتم من كتاب ربكم. ތިބާމީހުންގެ ހިތް ޠާހިރުވެއްޖެ ކަމުގަ ވާނަމަ، ތިބާމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތް ކިޔަވާ ފޫހި ނުވާނެ. އެ ފޮތް ކިޔަވާ ހިތް ނުވުން. އެ ފޮތް ކިޔަވާން ފެށީމާ އަޅުގަނޑުމެން އެހެން ކަމަކަށް ދާ ހިތްވުން، އޭގެ މާނައަކީ ހިތުގަ އުޅޭ މައްސަލައެކޭ. އެ ހިތް ސާފު ކަމުގަ ވާނަމަ، އެ ޤުރުއާނާ އެކުގަ ވަގުތު ހޭދަ ކުރާ ހިތްވާނެ. ހިތް ޠާހިރު ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު، އެކަލާނގެ ބަސްފުޅު ކިޔަވާ ހިތްވާނެ. މީހަކު މީހަކު ދެކެ ލޯބިވެއްޖާމަ، އޭނަ ދައްކާފަ ހުންނަ ވާހަކަތަކަށް ޝައުގުވެރިވާނެ. އޭނަ ކިޔާދޭ ހާދިސާތައް އޭނަ ހޯދަން ބޭނުންވާނެ. އަދި އޭނާޔާ ބެހޭ މަޢުލޫމާތު އިތުރަށް ހޯދަން ބޭނުންވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާނަމަ، އެ އިލާހު ދައްކަވާފަ ހުރި ވާހަކައަކީ ޤުރުއާނުގަ ހުރި ވާހަކަ. އެކަލާނގެ ބަޔާންކޮށްދެއްވާފަ ހުރި ކަންކަމަކީ ޤުރުއާނުން ސާފު އެނގެން ހުރި ކަންކަން. އެހެންވީމަ، ﷲ އަށް ލޯބިވުމުގެ މަގަކީ އެ އިލާހުގެ ފޮތްދެކެ އަޅުގަނޑުމެން ލޯބިވުން. އެ ޙުކުމްފުޅުތައް އަޅުގަނޑުމެން ޤަބޫލުކުރުން. އަދި ގިނަގިނައިން ތިލާވަތުކޮށް އެ އާޔަތްތަކާމެދު ވިސްނާ ފިކުރުކުރުން. ޢާއިޝަތުގެފާނު ފަރާތްޕުޅުން ރިވާވެގެން އައިސްފަވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަހަރެއްގަ ހަނގުރާމައަކަށް ފޮނުއްވި ލަޝްކަރެއް، އެ ލަޝްކަރެއްގެ ވެރިޔަކަށް ހުންނެވި ބޭކަލަކު، ކޮންމެ ރަކުޢަތެއްގަވެސް އެ ރަކުޢަތެއް ނިންމާލުމުގެ ކުރީގަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ސޫރަތް ކިޔަވާފަ ދެން ކިޔަވާ ވިދާޅުވަނީ، قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. އިޚްލާޞް ސޫރަތް ކޮންމެ ސޫރަތެއްގަ، ކޮންމެ ރަކުޢަތެއްގަ އެކަލޭގެފާނު ވިދާޅުވި. މާނައަކީ އެހެން ސޫރަތެއް ވިދާޅުވިޔަސް، ރުކޫޢު ކުރުމުގެ ކުރިން އިޚްލާޞް ސޫރަތް ވިދާޅުވޭ. ދެން އަޞްޙާބު ބޭކަލުން އެކަމާ އެކަލޭގެފާނު އަރިހުގަ ޝަކުވާ ކުރައްވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ޝަކުވާ ކުރައްވަނީ އޭނާ ސޫރަތުލް ފާތިޙާ ކިޔަވާފަ، އަދި ސޫރަތެއް ކިޔަވާފަ އޭނާ އެކަން ކުރާ ގޮތުން ހީވޭ އެވަރަކުން ނުފުދޭ، އަނެއްކާ އިތުރު ސޫރަތެއް އެބަ ކިޔަވައޭ. އެ ޝަކުވާ ކުރީމަ އެކަލޭގެފާނު އެބޭކަލަކަށް ގާތުގަ ސުވާލު ކުރުމަށް އެއްސެވި، ކީއްވެގެންތޯ އެހެން ހަދަނީ؟ ކީއްވެގެންހޭ ފަހަތުގަ ތިބި މީހުން އެ ޝަކުވާ ކުރާއިރު ދޫނުކޮށް އެމީހުން ބުނާ ގޮތެއް ނުހަދާ ހަމަ ޤުލް ހުވައްލާހު ކޮންމެ ރަކުޢަތެއްގަ ތި ކިޔަވާ ވިދާޅުވަނީ ކީއްވެގެންތޯ؟ ދެން އެބޭކަލުން ގޮސް އެބޭކަލަކާ ސުވާލު ކުރީމަ، އެބޭކަލަކު މި ދަންނަވަނީ، لأنها صفة الرحمن. އެހެނީ އެ ސޫރަތުގަ ވަނީ ރަޙްމާންވަންތަ ރަސްކަލާނގެ ސިފަފުޅެއް. ﷲގެ އެއްކައުވަންތަކަން، އެ އިލާހުގެ މަތިވެރި ސިފަފުޅުތައް، އެ އިލާހުގެ ޠާހިރުވަންތަކަން ބަޔާން ކުރެވިފާ ސޫރަތުލް އިޚްލާޞް. އެހެންވެގެން ޙަދީޘްގަ ބަޔާންވެގެން އައިސްފަވޭ، ސޫރަތުލް އިޚްލާޞް ޤުރުއާނުގެ ތިންބައިކުޅަ އެއްބަޔާ އެއްވަރުކަން. ކުޑަކުޑަ ސޫރަތެއް ކިހާ މަތިވެރިވީމާތަ؟ ސޫރަތުލް އިޚްލާޞް ޤުރުއާނުގެ ތިންބައިކުޅަ އެއްބަޔާ އެއްވަރުކަމުގަ ޙަދީޘްގަ ވާރިދުވެގެން އައިސް. وأنا أحب أن أقرأ بها، އެހެންވީމާ ޞިފާތުއް ރަޙްމާން ވީމަ، ރަޙްމާންވަންތަ ރަސްކަލާނގެ ސިފަފުޅު އެ ސޫރަތުގަ ވާތީ، ތިމަންނަ އެ ސޫރަ ކިޔެވުމަށް ލޯބިކުރަން. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރޭ، أخبروه، އޭނާއަށް ޚަބަރު ދޭށޭ، أن الله يحبه، ﷲ އޭނާ ދެކެ ލޯބިވެވޮޑިގަންނަވާކަން. ޞިފަތުއް ރަޙްމާން ވީމާ، އެ ޞިފަތުއް ރަޙްމާން ހިމެނޭ ޤުރުއާނުގެ ސޫރަތް ދެކެ އޭނާ ލޯބިވީމާ، އޭގެ ނަތީޖާއަކަށްވީ އައްރަޙްމާނު އޭނާ ދެކެ ލޯބިވެވޮޑިގަތުން. ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. އެހެންވެ ޤުރުއާން ދެކެ ލޯބިވުން، އެ ޤުރުއާނުގެ އާޔަތްތައް އަޅުގަނޑުމެން ހިތުގަ ލޯބި އުފެދިފައިވާ އެއްޗެއްކަމުގަ ވުމަކީ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ދެކެ ލޯބިވުމުގެ އެންމެ މަތިވެރި ޢަލާމަތް. އެ ޤުރުއާނުގެ އާޔަތްތައް ތިލާވަތުކޮށް، އެ އާޔަތްތަކަށް ލޯބިކޮށް، އެ އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރުކުރަން ފެށީމަ، އޭނާޔަށް އިޙްސާސްވާނެ، އޭނާޔާ ސީދާ ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ އޭނާ މުޚާޠަބް ކުރާކަން. އެ ޤުރުއާން އޭނާ ވާހަކަ ދައްކާކަން. އިޙްސާސް އޭނާ ކުރެވޭނެ. އެ ހިސާބުން ފެށިގެން މީހުން ބުނާ ބަސް، މީހަކު ބުނާ ވާހަކަ، އޭނަ މީހަކު ބުނާ ވާހަކަ، އެ ހުރިހާ އެއްޗަކަށްވުރެ ރައްބު އޭނައަށް ކުރައްވާ ވަޞިއްޔަތާ، އޭނައަށް ކުރައްވާ އަމުރުފުޅުތައް އެއީ ޞައްޙަ އަމުރުފުޅުތައްކަމުގެ ޔަޤީންކަން އޭނައަށް ކަށަވަރުވާނެ. މީހަކު ބުނާ އެއްޗެއް ގޯސްވެދާނެ، މީހަކު ބުނާ ފަތުވާއެއް ގޯސްވެދާނެ، އެކަމަކު ﷲ ޤުރުއާނުގަ ބަޔާން ކުރައްވާ އަމުރުފުޅުތައް ގޯހެއް ނުވާނެ. އެ ހިސާބުން ފެށިގެން ސީދާ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އޭނަ އޮންނަ ގުޅުން ވަރަށް މަތީ ދަރަޖައަކަށް ބަދަހިވެގެން ދާނެ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، فتبارك الذي جعل كلامه حياة للقلوب. ހިތްތަކުގެ ދިރުންކަމުގަ ކީރިތި ޤުރުއާން ލެއްވި އިލާހު މަތިވެރިވަންތަ ވޮޑިގެންވޭ، އެކަލާނގެ ބަރަކާތްތެރި ވޮޑިގެންވޭ. وشفاء لما في الصدور، ހިތްތަކުގަވާ ހުރިހާ ބަލިމަޑުކަމުގެ ޝިފާއެއްކަމުގަ އެ ޤުރުއާން ލެއްވި ރަސްކަލާނގެ މަތިވެރި ވޮޑިގެންވޭ. وبالجملة، ޖުމްލަކޮށް ބުނަންޏާ، فلا شيء أنفع للقلب من قراءة القرآن بالتدبر والتفكر، ޖުމްލަކޮށް ބުނާކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާން އެ އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރުކޮށް ކިޔެވުމަށްވުރެ ހިތަށް ވަކިން ފައިދާ ބޮޑު އެއްވެސް ކަމެއް ނުވޭ. ޤުރުއާން އެ އާޔަތްތަކުގެ މާނަޔާ މެދު ވިސްނާ ފިކުރުކޮށް ކިޔެވުމަށްވުރެ ހިތްތަކަށް ނަފާ ލާބަ ހުރި އެއްވެސް ކަމެއް ނުވޭ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ޖުމްލަކޮށް ބުނާނަމަ އެއަށްވުރެ ވަކިން ފައިދާ ބޮޑު ކަމެއް ނުވޭ. فإنه، އެހެނީ، فإنه جامع لجميع منازل السائرين وأحوال العاملين ومقامات العارفين. އެހެންވީ އެ ޤުރުއާނުގަ އިންސާނުންގެ ތެރޭގަ ދިރިއުޅޭ ހުރިހާ ފަރާތްތަކެއްގެ ޙާލުތައް ވަނީ ބަޔާން ކުރައްވާފަ. ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށްޓަކާ ހެޔޮ ޢަމަލު ކުރި މީހުންނަށް އެ އިލާހު މަޢުރިފާކޮށް ދަން މީހުންގެ މަތިވެރި މަޤާމްތަކަށް ދާންދެން އެ ޤުރުއާނުގަ ވަނީ ބަޔާން ކުރައްވާފަ. އެހެންވީމަ ހިތްތަކަށް ވަކި އެ ޤުރުއާނަށްވުރެ ލާބަޔާއި މަންފާ ބޮޑު އެއްވެސް އެއްޗެއް ނުވޭ. وهو الذي يورث المحبة والشوق والخوف والرجاء والإنابة والتوكل والرضا والتفويض والشكر والصبر وسائر الأحوال التي بها حياة القلب وكماله. ވިދާޅުވަނީ، އެ ޤުރުއާން އޭގެ ޒަރީޢާއިން ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ލޯތްބަށް އޭނަ ވާޞިލުވެވޭނެ މަގަކީ، އަދި އެ ޤުރުއާން އެއީ އެކަލާނގެއާ ބައްދަލު ކުރުމުގެ ޝައުޤު އިންސާނާގެ ހިތުގަ އުފައްދަވާ ފޮތަކީ، އަދި އެކަލާނގެ ޙަޟްރަތަށް ބިރުވެތިކަމާ، އުއްމީދާ، އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވުމާ، އެކަލާނގެ ވަކީލު ކުރުމާ، އެކަލާނގެ ދެއްވި ނިޢުމަތަށް މީހާ ރުހުމާ، ތިމާގެ ހުރިހާ ކަމެއް އެކަލާނގެއަށް ޙަވާލު ކުރުމާ، އެކަލާނގެ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރު ކުރުމާ، އެކަލާނގެ ޖެއްސެވި ޙާލަތްތަކަށް ކެތްތެރިވުމާ، އަދި އެހެނިހެން ހުރިހާ ޙާލަތްތަކެއް، އެ ޙާލަތްތަކާ ގުޅިގެން އިންސާނާގެ ހިތަށް ދިރުމާއި ފުރިހަމަކަން ލިބިދޭނެ ހުރިހާ ޙާލަތްތަކެއް ބަޔާން ކުރެވިފައިވަނީ އެ ޤުރުއާނުގަ. އެހެންވީމަ އެއަށްވުރެ ވަކިން ފައިދާ ބޮޑު އެއްވެސް އެއްޗެއް ހިތަކަށް ނުވޭ، އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފަ. ހަމައެހެންމެ ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާން އޮތް ކަންތައްތައް ތެރޭގަ އެކަލާނގެ ޙަޟްރަތުގަ އިންސާނާ ނިކަމެތިވުން. އޭނާޔަށް އެކަލާނގެ ފިޔަވާ އެހީތެރިކަން ފޯރުކޮށްދޭނެ އެއްވެސް ފަރާތެއް ނެތްކަން އޭނާ ޤަބޫލުކުރުން. އޭނާ ލިބިފައިވާ މާއްދީ ތަނަވަސްކަމާ، ޖާހާ، މަންޞިބާ، މަޤާމުގެ އެއްވެސް ބޭނުމެއް ނެތްކަން އޭނާ ޤަބޫލުކުރުން. ﷲ ސުބްޙާނަހު ވަތަޢާލާ އޭނާޔަށް ރަޙްމަތް ލައްވައިފި ޙާލަތެއްގަ މެނުވީ، އޭނާއަށް ލިބޭނެ އެއްވެސް ސަލާމަތެއް ނަޖާތެއް ނެތްކަން އޭނާ ޤަބޫލު ކުރުން. ހުރިހާ އެއްޗެއް ބަހައްޓާފަ އެކަލާނގެ ޙަޟްރަތަށް ދިއުން. ތިމަންގެ އަތުގަ އެއްވެސް ބާރެއް އެއްވެސް އާރެއް ނެތްކަން އިޢުތިރާފްވެ، އެކަލާނގެ ޙަޟްރަތުން ދެއްވާނެ ރުއްސެވުމަކާ ފުއްސެވުމަކުން ނޫނީ، ސަލާމަތް ނުވާނެ ކަމުގެ ޝުޢޫރު އޭނަ ފާޅުކޮށް އެކަލާނގެ ޙަޟްރަތުގަ ނިކަމެތިވުން އެއީ، އެކަލާނގެ އޭނާ ދެކެ ލޯބިވޮޑިގަންނަވާކަން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް، އީމާނުގެ އަހުލުވެރިންނަށް، ތަޤްވާގެ އަހުލުންނަށް ދެއްވި އެންމެ މަތިވެރި ނަޞްރުގެ ޙާދިސާ ކަމުގަވާ ބަދުރުގެ ޙާދިސާގެ ވާހަކަ ބަޔާން ކުރައްވާ ﷲ ވަޙީ ކުރައްވަނީ، ولقد نصركم الله ببدر وأنتم أذلة. ﷲ ތިޔަބައިމީހުން ނަޞްރު ދެއްވި ބަދުރުގެ މައިދާނުގަ ތިޔަބައިމީހުން ނިކަމެތި ބައެއްކަމުގަ ވަނިކޮށް. އެބޭކަލުން ނިކުންނެވީ ހަނގުރާމަޔަކަށް ނޫން. އަތުގަ ހަތިޔާރެއް ނެތް. ހަތިޔާރު ހިއްޕަވައިގެން މައްކާގެ މުޝްރިކުން ބޮޑު ލަޝްކަރަކާ ކުރިމަތިލާކަށް ނޫން ނިކުމެވަޑައިގަތީ. އެހެންވީމަ، އެބޭކަލުން އަތްޕުޅުގަ އެއްވެސް އެއްޗެއް، އެއްވެސް އާރެއް ބާރެއް ނެތީމަ، ހަމައެކަނި ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެބޭކަލުން ނަޞްރަށް ކުރެއްވި އުއްމީދު ނޫން އެއްވެސް އެއްޗެއް އެބޭކަލުން އަތުގަ ނެތް. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ޙަޟްރަތަށް އިލްތިޖާވެ ދުޢާ ކުރައްވަމުން ދުޢާ ކުރައްވަމުން ގޮސް، އެކަލޭގެފާނު ކޮނޑުފުޅުގަވާ ރިދާ ވެއްޓުނީމާވެސް، އެވެސް ނަންގަވައިދޭ އަބޫބަކުރުފާނު، އަދި ޚުދު އެކަލޭގެފާނަށް އެ އާދޭސް ދަންނަވާލެއް ގިނަ ކަމުން އަބޫބަކުރުފާނު ވިދާޅުވީ، ﷲ ކަލޭގެފާނަށް ނަޞްރު ދެއްވާނެ، ކަލޭގެފާނަށް ފުދިއްޖެ. އެވަރަށް އެކަލޭގެފާނު އާދޭސް ދެންނެވި. އަދި ވިދާޅުވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެންނެވި ދުޢާގެ ތެރޭގަ، اللهم إن تهلك هذه العصابة فلن تعبد في الأرض. ހައްދަވާ ބޮޑުކޮށް ރަސްކަލާކޯ، މި ޖަމާޢަތް މިއަދު މިތާނގަ ބަލިވެއްޖެނަމަ، މިއަށްފަހު ދެން އިބަރަސްކަލާނގެ ބިންމަތީ އަޅުކަން ނުކުރެވޭނެ. މާނަޔަކީ މި ޖަމާޢަތް މިއަށްފަހުގަ މުޅި އިސްލާމް އެއްކޮށް ނިވިގެން ދާނެ މި ޖަމާޢަތް މިތާ ބަލިވެއްޖިއްޔާ. މިއަދު މި ޖަމާޢަތުގަ ތިމަން ކަލޭގެފާނު ހުންނަވަނިކޮށް އެ ޖަމާޢަތާ އެއްކޮށް އެންމެން ހަލާކުވެ ހިނގައްޖެ ކަމުގަ ވާނަމަ މިއަށްފަހު ދެން އިބަރަސްކަލާނގެ ބިންމަތީގަ އަޅުކަން ކުރެވޭނެ ޙާލަތެއް ނާންނާނެ. އެ ނިކަމެތިކަން އިޢްލާނު ކުރެއްވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ނަޞްރު ދެއްވި. އެ ހުރިހާ ހަތިޔާރާ ހުރިހާ ލަޝްކަރެއްގެ ބައިބޯކަމާ އެކުވެސް އެއްވެސް އެއްޗެއް ނެތްކަން ހާމަކުރެއްވި. އެއާ ޚިލާފަށް، ويوم حنين إذ أعجبتكم كثرتكم فلم تغن عنكم شيئا وضاقت عليكم الأرض بما رحبت ثم وليتم مدبرين. ޙުނައިން ހަނގުރާމައިގެ ދުވަހުގަ ބައިވަރު މީހުން އަލަށް އިސްލާމްވި، އެމީހުން އަތުގަ ހަތިޔާރު ހުރި، މުދަލާ އެއްޗެހި ހުރި. އެދުވަހުގަ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުންނަށް، އެކަލޭގެފާނު ލަޝްކަރުގަ ތިއްބެވި ބައެއް ބޭކަލުންނަށް އެދުވަހުގަ އެ ބައިބޯކަމާ ހަތިޔާރާ ހެދި ކޮންމެސް ވަރަކަށް އެ ބަރޯސާވެފަ ތިބި. އެމީހުން ބުނަމުން ދިޔައީ، މިއަދު އަހަރުމެން ބައިމަދުވެގެންނެއް ބައްޔެއް ނުވާނެ. لن نغلب اليوم عن قلة. ތިމަންނަ މިއަދު ބައިމަދުވެގެންނެއް މަދެއް ނުވާނެ. ﷲ އަންގެވީ، ويوم حنين، ޙުނައިނު ހަނގުރާމައިގެ ދުވަހުގަ، إذ أعجبتكم كثرتكم، ތިބައިމީހުންގެ ބައިބޯކަން ތިބައިމީހުން އަޖައިބުކޮށްފަ ތިބި ދުވަހުގަ، فلم تغن عنكم شيئا، އެ ބައިބޯކަން ތިބައިމީހުން އެއްވެސް ކަމެއް ފުއްދާ ނުދިނޭ. ثم وليتم مدبرين وضاقت عليكم الأرض بما رحبت، ދެން ތިބައިމީހުން ތިބި ބިން ތިބައިމީހުންނަށް ދަތިތަނެއް ކަމުގަ ވި. ސަލާމަތާ ރައްކާތެރިކަން ލިބޭނެ ތަނެއް ނެތި، ثم وليتم مدبرين، ދެން ތިބައިމީހުން ފުރަގަސްދީ ދުއްވައިގަތީ. އެންމެން ދުވެ ފިލީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުވަހަކުވެސް ހަނގުރާމައިގެ މައިދާނެއްގަ ފަސްޖެހި ފަހަތަށް ފިޔަވަޅެއް ނާޅުއްވާ ހަމައެކަނި ލީޑަރު އެކަލޭގެފާނު ލަޝްކަރުގެ އެންމެ ކުރީގަ ހުންނަވައިގެން ވިދާޅުވަމުން ގެންދަވަނީ، إلي عباد الله، ތިމަންކަލޭގެފާނު އަރިހަށް އަންނާށޭ ހުރިހާ މީސްތަކުން. ތިމަންކަލޭގެފާނު މިހުންނަވީ މިތާނގޭ، أنا النبي لا كذب، ތިމަންކަލޭގެފާނަކީ ދޮގުވެރިކަމެއް އެކުލެވިފަ ނުވާ ތެދުވެރި ނަބިއްޔާއޭ. أنا ابن عبد المطلب، ތިމަންނައަކީ ތިމަންކަލޭގެފާނަކީ ޢަބްދުލް މުއްޠަލިބުގެ ދަރިއެއް. ދެން އަޞްޙާބު ބޭކަލުން އެކަލޭގެފާނު އަރިހަށް ޖަމާވެ، އެ ހުރިހާ ކަމެއް، އެ ހުރިހާ ކަމަކުން އެއްވެސް ފައިދާއެއް ނުވިކަން ޚުދު އެބޭކަލުން ޤަބޫލު ކުރުމަށްފަހުގަ، ދެން ﷲ އެކަލޭގެފާނަށް ނަޞްރު ދެއްވި. އެހެންވެގެން ބަދުރު ހަނގުރާމައިގަ މަލާއިކަތުންގެ ޖަމާޢަތްތައް ފޮނުއްވާފަ ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަލާއިކަތުން އެމީހުންނާއެކު އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މަލާއިކަތުންގެ ލަޝްކަރުތައް ފޮނުއްވާފަ ވެސް ވަޙީ ކުރެއްވި. وما جعله الله إلا بشرى لكم. ތިބައިމީހުންނަށް އުފާވެރިކަމުގެ ޚަބަރެއްކަމުގަ މެނުވީ އެ ޚަބަރު ﷲ ނުލައްވައޭ. އެކަމަކު، وما النصر إلا من عند الله. ﷲ ގެ ޙަޟްރަތުން މެނުވީ ނަޞްރެއް ނުވޭ. ނަޞްރަކީ އެކަލާނގެ ބާވާލައްވާ އެއްޗެއް. މާނައަކީ، ތިބައިމީހުން އަތުގަ ހުރި މުދަލާ ތަނަވަސްކަން، ލަޝްކަރުގެ ބައިބޯކަމާ އަދި އަމުދުން މަލާއިކަތުންގެ ލަޝްކަރެއް އައުން ވެސް ނަޞްރަކާ ގުޅުން ހުރި ކަމެއް ނޫނޭ. ﷲ އެކަލާނގެ އަޅުތަކުންނަށް ދެއްވާ ނަޞްރު ފިޔަވާ. އެހެންވީމަ، އަމިއްލައަށް މީހާ ނިކަމެތިވެ، ތިމަން އަތުގަ އެއްވެސް އާރެއް ބާރެއް ނެތްކަން ހާމަކޮށް އެ ނިކަމެތިކަމުގަ އެކަލާނގެ ޙަޟްރަތުގަ ދަންނަވައިފިކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅެއްދެކެ ލޯބިވެވޮޑިގަންނަވާނެ، އަދި އެ އަޅަކަށް އެކަލާނގެ މަދަދާ އެހީތެރިކަން ދެއްވާނެ. ބަނޫ އިސްރާއީލުގެ މީހުންގެ ވާހަކަޔާ ބެހޭގޮތުން ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރާފަވަނީ، ونريد أن نمن على الذين استضعفوا في الأرض ونجعلهم أئمة ونجعلهم الوارثين. ތިމަން އިލާހު އެދިވޮޑިގަންނަވަނީ، ބިމުގަ ނިކަމެތި ކުރެވިފައިވާ މީހުން އެއީ ވެރިންކަމުގަ ހައްދަވާ، އެބައިމީހުންނަކީ އެބައިމީހުންގެ ފަރާތުން އެކަންކަން ވާރުތަވާނެ ބައެއްކަމުގަ ހެއްދެވުން. ފިރްޢައުނު ބަނޫ އިސްރާއީލު މީހުން ނިކަމެތި ކުރި. ﷲ ފިރްޢައުނު ނިކަމެތި ކުރައްވާ އެމީހުންނަށް ޢިއްޒަތާ ޝަރަފް ދެއްވި. އެމީހުންނަށް ނެތް އެހީތެރިކަން ފޯރުކޮށްދޭނެ އެއްވެސް ބާރެއް ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ. އެހެން ﷲ އަތުގަ ނިކަމެތިކަން އިޢްލާން ކުރުމަކީ އެކަލާނގެ އެ އަޅެއްދެކެ ލޯބިވޮޑިގަންނަވާނެ ކަމެއް. ހަމަ އެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ އެކަލާނގެ ފަރުޟު ކުރެއްވި ކަންތައްތައް އެއީ އެކަލާނގެ އެންމެ ލޯބިވޮޑިގަންނަވާ އަޅުކަންތަކެއް. ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުދްސީ ޙަދީޘެއްގަ ވަޙީ ކުރާފަވަނީ، وما تقرب إلي عبدي بشيء أحب إلي مما افترضته عليه. ތިމަން އިލާހުގެ އަޅާ، ތިމަން އިލާހު ފަރުޟު ކުރެއްވި ކަންތައްތަކަށްވުރެ ވަކިން ލޯބިވޮޑިގަންނަވާ ޢަމަލެއް އޭނާ ނުކުރޭ. އެންމެ ލޯބިވޮޑިގަންނަވާ ކަންތައްތަކަކީ އެކަލާނގެ ފަރުޟު ކުރައްވާ ފަރުޟުތަކަށް ރައްކާތެރިވުން. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، وما يزال عبدي يتقرب إلي بالنوافل حتى أحبه. ތިމަން ރަސްކަލާނގެ އަޅާ ސުންނަތް ކަންތައްތައް އަދާކުރުމުގަ ދެމިހުރޭ، ތިމަން ރަސްކަލާނގެ އަޅާ ދެކެ ލޯބިވޮޑިގެއްޖައުމަށް ދާންދެން. ފަރުޟު ކަންތައްތައް، އެއަށްފަހުގަ ސުންނަތް ކަންތައް. ފަރުޟު ކަންތައް ﷲ އެންމެ ލޯބިވޮޑިގަންނަވަނީ، އެއަށްފަހުގަ އޭނަ ސުންނަތް ކަންތައްތައް ކުރުންމަތީ ދެމިހުރުން ﷲ އެ އަޅެއްދެކެ ލޯބިވޮޑިގަންނަވާ ދާންދެން. حتى أحبه، ތިމަން ރަސްކަލާނގެ އަޅެއްދެކެ ލޯބިވޮޑިގަންނަވާ ދާންދެން އޭނާ ސުންނަތް ކަންކަން ކުރުންމަތީގަ ދެމިހުރޭ. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ފާފަ ފުއްސަވައި ދަންނަވާ، ނިކަމެތިވެ އެބައިމީހުންގެ ޙާލަތު އިޢްލާނުކޮށް، މިއަދު އަޅުގަނޑުމެން ފަދަ ހުރިހާ ފާފަތަކެއް ކުރެވިފައިވާ މީހުން، އުރެދިފައިވާ މީހުން، އެކަލާނގެ ޙަޟްރަތުގަ ނިކަމެތިކަމާއެކު، އެކަލާނގެ ޙަޟްރަތުގަ ސަޖިދަ ޖަހާ ދުޢާކޮށް، އެކަލާނގެ ޙަޟްރަތުގަ ދަންނަވައިފިކަމުގަ ވާނަމަ، މާތް ﷲ އެބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. އަޅުގަނޑުމެން އެނގޭ ދުނިޔޭގެ ތާރީޚު ހިނގާފަ ވަރަށް ބޮޑު ޖަރީމާއެއް، އަދި އިންސާނަކާ ދެކޮޅަށް ހިންގިފަ ވަރަށް ބޮޑު ޖަރީމާއެއް ޔޫސުފުގެފާނުގެ ޙާދިސާއެއް. ޔޫސުފުގެފާނު އަޚުން އެކަލޭގެފާނަށް ދިން އަނިޔާއެއް. އެކަމަކު، ޒަމާން ދައުރުވަމުން ގޮސް ޔޫސުފުގެފާނު މިޞްރުގެ ވެރިކަމަށް ވަޑައިގެން، އެއްކަލަ އެކަލޭގެފާނަށް އެ އަނިޔާ ކުރި މީހުން އެކަލޭގެފާނު އަރިހަށް ވިޔަފާރިކަމަށް އަންނަމުން ދިޔައިރު، އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ މީ ކޮން ބައެއްކަމެއް. އެހެންނަމަވެސް، އެ ހުރިހާ އާރަކާއި ބާރެއް ލިބިފަ، ޚުދު އެމީހުންނަށް އެކަން އެނގި، އެއީ ޔޫސުފުގެފާނުކަން އެނގި، ތިމަންމެން ކުރި ހުރިހާ ވިޔާނުދާ ކަންކަން އެކަލޭގެފާނު ހަނދާން ހުންނާނެކަން އެނގުނީމަ، އެމީހުން އެކަލޭގެފާނު ފަރާތުން މާފެދުމަށްޓަކާވެސް އެމީހުން ބޭނުންކުރި އުސްލޫބަކީ ދަންނަވަނީ، يا أيها العزيز مسنا وأهلنا الضر. އޭ މިޞްރުގެ ޢަޒީޒޭ، ތިމަންމެންނާ ތިމަންމެންގެ އަހުލުންނަށް މިވަނީ ބޮޑުވެގެންވާ މުޞީބާތަކާ ގިލަންވެރިކަމާ ކުރިމަތިލާން ޖެހިފައި. މާނައަކީ ބަނޑުހައިހޫނުކަމާ ދަތިކަން ތިމަންމެންނާ ތިމަންމެންގެ އަހުލުންނަށް ކުރިމަތިލާން ޖެހިއްޖެ. وجئنا ببضاعة مزجاة، ތިމަންމެން މިއައީ ވަރަށް ދެރަ މުދާކޮޅެއް ހިފައިގެންނޭ ކަލޭގެފާނު އަރިހަށް. فأوف لنا الكيل وتصدق علينا، ތިމަންމެންނަށް ހެޔޮގޮތުގަ ވިޔަފާރިކޮށް ތިމަންމެންނަށް ޞަދަޤާތް ކޮށްދޭށޭ. ޙާލަތު އެކަލޭގެފާނު އަރިހުގަ ބަޔާންކޮށްދީ، އެމީހުން ތިބި ނިކަމެތިކަން އެކަލޭގެފާނު އަރިހުގަ ބަޔާންކޮށްދީފަ. އަދި އެމީހުންނަށް ކުރެވިފަހުރި، އެމީހުން އެކަލޭގެފާނާ މެދު ކަންތައް ކުރެވިފައިވާ ގޮތް އެ ހުރިހާ އެއްޗެއް ކިޔާދިނުމަށްފަހުގަ، އެ މަޢާފްކުރުމަށް ދެންނެވީމަ އޭގެ ޖަވާބަކަށްވީ، قال لا تثريب عليكم اليوم يغفر الله لكم. ވިދާޅުވޭ، މިއޮތް ތިބާމީހުންގެ މައްޗަކަށް އެއްވެސް ކުށެއް ނެތޭ، ﷲ ތިބާމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ. އެހެން މީހާ އެ ކުށަށް އިޢުތިރާފުވެ، އޭނާ އަނެކާ ކުރިމަތީގަ އޭނަ ކުރެވިފަހުރި ކަމެއްގެ ވާހަކަ ދަންނަވާ، އެއީ އަނެއް ފަރާތުން އޭނައަށްޓަކާ ކަންކަން ކޮށްދެއްވާނެ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މީހާ ނިކަމެތިވުމަކީ އޭނާގެ ޝަރަފް އެކަލާނގެ ޙަޟްރަތުގަ އުފުލިގެންދާނެ ކަމެއް. އެކަލާނގެ އޭނާ މާފް ކޮށްދެއްވާނެ، އޭނާގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ އެކަލާނގެއާ ކުރާ މުޢާމަލާތްތަކުގެ އިޚްލާޞްތެރި މުޢާމަލާތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ތެދުވެރިވާން ޖެހޭނެ. ވަފާތެރިވާން ޖެހޭނެ. ބޭރުފުށުން ވަކި އެއްޗެއް ކިޔާފަ، އެތެރެފުށުން ވަކި އެއްޗެއް އަޅުގަނޑުމެން ގަބޫލު ކުރީމަ އެ ކަމަކު ނުދާނެ. އެ އިންސާނުން އޭތި ގަބޫލު ނުކުރޭ އެގޮތަށް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އިޚްލާޞްތެރި ލޯތްބެއް އޮތްކަމުގަ ވާނަމަ، އެކަލާނގެއަށްޓަކާ އަޅުގަނޑުމެން އެތައް ބައިވަރު ކަންކަމެއް ދޫކޮށްލަންޖެހޭ. އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކު ކައިރި ސުވާލު ކުރިޔަސް ބުނާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާކަން. އެކަމަ ﷲ އަށްޓަކާ ތިބާ ދޫކުރީ ކޮން ކަމެއްތޯ؟ ތިބާ ވީ ކޮން ޤުރުބާނީއެއްތޯ؟ އޭނާ ލޯބިވާ ކަންތައްތައް އޭނާ ކުރަމުން ދަނީ، އޭނާ އެނގޭ ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ދެކެ ލޯބިވެވޮޑި ނުގަންނަވާކަން. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނާނެ، ބައެއް މީހުން ޙަރާމް ކަންކަމަށް އަރައިގަންނަމުން ދަނީ ތަކުރާރުކޮށް، އަނެއްބަޔަކު އެމީހުންގެ މުޅި ޙަޔާތް ވޭތުކުރަމުން ދަނީ ﷲ ރުހިވޮޑި ނުގަންނަވާ ގޮތަކަށް. އަޅުގަނޑު މަގުމައްޗަށް ނިކުތީމަ ފެންނާނެ، ނިވާކަން ކުޑަ ހެދުން ލައިގެން ތިބޭ މުސްލިމް އުޚްތުން. އޭނަ އެނގޭ ﷲ ލޯބިވެ ނުގަންނަވާ އެކަން. ކިހިނެއްތޯ ﷲ ލޯބިވެ ނުގަންނަވާ ކަމެއްކަން ޚުދު އޭނައަށް އެނގޭ އިރުގަ، އޭނަގެ މުޅި ޙަޔާތް އޭގެ މަތީގަ ވޭތުކުރަމުން ﷲ ގެ ލޯތްބަށް އޭނަ އިންތިޒާރު ކުރަނީ. ﷲ އަށްޓަކާ ކީއްވެގެންތޯ އޭނަގެ ޙަޔާތް ބަދަލު ނުކުރަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮތުގަ ބަޔާންކުރާފަ، ޢިއްފަތާ ކަރާމަތުގެ ލިބާހުން އެ އުޚްތުން ނިވާނުވަނީ ކީއްވެގެންތޯ؟ ކޮބައިތޯ ﷲ ގެ ލޯތްބަށް ތިބާގެ ހިތުގައި އިޚްލާޞްތެރިކަން؟ ކޮބައިތޯ އެކަލާނގެ ދެކެ ލޯބިވާ ކަމަށް ތި ދަޢުވާ ކުރާ ދަޢުވާ؟ އޭނާގެ ފިރިމީހާ ވަކި ގޮތެއް ބުނީމަ، ފިރިމީހާގެ ލޯތްބަށްޓަކާ އޭނާ އެބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާއަށް ހުށައެޅޭ. އިންސާނެއްގެ ލޯބި ހޯދަން އުޅެއްޖިއްޔާމު، އިންސާނެއްގެ ލޯތްބެސް ނުލިބޭނެ، ﷲ ގެ ލޯތްބެސް ނުލިބޭނެ. އެކަމަ ﷲ ގެ ލޯބި ހޯދަން އުޅެފިއްޔާމު، އިންސާނުގެ ހިތްތައް އޭނައަށްޓަކާ ﷲ އަނބުރުއްވާނެ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި އޭނައަށް ލިބޭނެ. ފަރުޟު ފަސް ނަމާދުން އެއްކިބާވެ، ދުނިޔެ ޣާފިލުކަމާ ޣަފްލަތުގަ، މިސްކިތެއް، ނަމާދެއް، ޒަކާތެއް، ރޯދައެއް، ޙައްޖެއް، ޤުރުއާނެއް، ސުންނަތެއް، ނަބަވީ އިރުޝާދެއް، ދަރުސެއް، ފިލާވަޅެއް އޮތްކަން ނުދަނެ. މި ފަސްގަނޑުގަ މި އިސްލާމީ ޤައުމުގަ އެތައް ޒުވާނުންނެއް އުޅެމުން އެބަދޭ. ކޮބައިތޯ ﷲ އަށްޓަކާ އިޚްލާޞްތެރިކަން؟ ކޮބައިތޯ އެމީހުންނަށް ދެއްވި މި މަތިވެރި ނިޢުމަތުން ﷲ އަށްޓަކާ ވީ ޤުރުބާނީއެއް ކޮބައިތޯ؟ ކޮބައިތޯ އިޚްލާޞްތެރިކަން؟ ކޮބައިތޯ ރީތި މުޢާމަލާތް؟ ތިމާމެން އެކަލާނގެ ޙަޟްރަތުން ރަޙްމަތަށް އެދޭއިރުގަ، މާދަމާ އެކަލާނގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އުއްމީދު ކުރާއިރުގަ، ހެއްދެވި ފަރާތްދެކެ ލޯބިވާ ކަމަށް ކުރާ ދަޢުވާގަ ރިވެތި އިޚްލާޞްތެރި މުޢާމަލާތް ކޮބައިތޯ؟ ﷲ ގެ ލޯބި ނުލިބޭނެ އެ އިލާހަށްޓަކާ އަޅުގަނޑުމެން ޤުރުބާންވެގެން ނޫނީ. އަޅުގަނޑުމެންގެ ލޯތްބެސް މީހަކަށް ނުލިބޭ. އަޅުގަނޑުމެން އަންގާ ގޮތަށް އަޅުގަނޑުމެން އެދުންތަކެއް އޭނަ އިޖާބަދީގެން ނޫނީ. ކިހިނެއްތޯ ރައްބުގެ ލޯބި އޭނަ ހޯދާނީ؟ އޭނާޔާ އޭނަ މިލްކުވާ ހުރިހާ އެއްޗެއް ދެއްވި ފަރާތަކީ ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. މިއަދު އެހެން ވީމަ، މިދެންނެވި ކުށްފާފަތަކަށް އަރައިގަންނަ ދުނިޔޭގެ ޙަޔާތް ޣާފިލުކަމާ ޣަފްލަތުގަ ހޭދަކުރަމުންދާ މީހުންނަށް އިޢުލާނުކުރުން އޮތީ އެމީހުން ﷲ ގެ މަގަށް ރުޖޫޢަވާންވީ. އަދި ހަމައެކަނި ހިތަށް ވައްދާ އިޚްލާޞްތެރި ނިޔަތެއްކަމުގަ ވާންވީ، މި އަޅާ އިބަ ރަސްކަލާނގެ ޙަޟްރަތަށް އެންމެންނަށްވުރެ ކުރީގަ އިބަ އިލާހުގެ ހުރިހާ އަމުރުފުޅުތަކަށް އިޖާބަދީގެން މި އައީ. وعجلت إليك رب لترضى. އިބަ އިލާހުގެ ޙަޟްރަތަށް މި އަޅާ އެންމެންނަށްވުރެ ކުރީގަ އިސްވެގެން މި އަޅާ މިކަންކަން އިޞްލާޙުކޮށްގެން މި އައީ، ހަމައެކަނި އިބަ އިލާހު މި އަޅާ ރުއްސަވާތޯއޭ. އެ ޤުރުބާން ﷲ އަށްޓަކާ ދީފި ކަމުގަ ވާނަމަ، އޭނާގެ ވަގުތު އެ އިލާހަށްޓަކާ ޤުރުބާން ކޮށްފި ކަމުގަ ވާނަމަ، އޭނާގެ ލޯބިވާ އާލު ޢިޔާލުންގެ ފަސާދާގެ މަޒްހަބްތަކާ އެ ފިކުރުތައް ދޫކޮށް، ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯތްބަށް އޭނާ ޙާޟިރު ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ދެކެ ލޯބިވޮޑިގަންނަވާނެ. އެހެން ނަމަވެސް، އެ ހުރިހާ ކަމެއްގެ ފަހަތުން، ދުނިޔޭގެ އެދުންތަކުގެ ފަހަތުން، ތިބާގެ ގާތް ރަޙްމަތްތެރިންނާ، ވިޔާނުދާ ފާސިޤުންނާ، ފާޖިރުންގެ ފަހަތުން، އެމީހުންގެ އެދުންތަކާ އެއްކޮށް ތިބާ ގޮއްސި ކަމުގަ ވާނަމަ، އެމީހުންގެ ރުހުމެއް ވެސް ނުލިބޭނެ. އުޚްރަވީ ޙަޔާތުގަ ދުނިޔޭގަ ވެސް ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުމެއް ވެސް ނުލިބޭނެ. އަޅުގަނޑުމެން މިފަދަ ކަންކަމާ ވިސްނާ ފިކުރު ކުރަންޖެހޭ. ކޮން ދުވަހަކު ކޮން ވަގުތެއްގަ ކަމެއް ނޭނގެ އެ ފުރުޞަތުން އަޅުގަނޑުމެން މަޙްރޫމްވާނެ. ޒުވާނުން ކުއްލިއަކަށް މަރުވެގެން ދަނީ، ކުޑަކުދިން ކުއްލިއަކަށް މަރުވެގެން ދަނީ، ކޮން ދުވަހަކު ކޮން ވަގުތެއްގަ އެ އިލާހަށް އިޚްލާޞްތެރިވެ، ތިބާ ކުރަމުންދާ ފާފަތަކުން އެއްކިބާވެ، ޢިއްފަތާ ކަރާމަތަށް އެނބުރި އަންނަންތޯ އޭނާ އިންތިޒާރެއް ކުރަނީ؟ ﷲ އެ ފުރުޞަތެއް ނުދެއްވާނެ. އޭނާ އެ ފުރުޞަތު ﷲ ދެއްވީމަ، އެ ފުރުޞަތުގަ އޭނާ ކޮޅުފައިން ޖަހާފިއްޔާ. އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް އޮތް ފިލާވަޅުތަކުގައި އަޅުގަނޑުމެން މި މައުޟޫޢުގެ ބާކީ ބައި ފުރިހަމަ ކުރާނަން. އަދިވެސް ބައެއް ވަސީލަތް އެބަހުރި. ޢިލްމުވެރިން ބަޔާންކުރާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރެވިދާނެ. މިރޭގެ ފިލާވަޅު ނިންމާލަނީ. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.